លោកអ្នកចង់ចូលរួមយោបល់និយាយពីក្រុមជ្រុលនិយមសូមទូរស័ព្ទមកកាន់យើងខ្ញុំតាមរយៈលេខទូរស័ព្ទ019 91 91 91សូមជួបជាមួយប្រិយមិត្តដំបងបន្តពីនេះគោរពច្បាប់ចរាចរណ៍គឺគោរពជីវិតខ្លួនឯងខ្ញុំព្រៃប្រាប់ពុកខ្ញុំមកគាត់ហៅសង្ឃុំតែញ៉ាំបាយផ្ទះខ្ញុំពេលល្ងាចនេះមែនទេហ្វ្រាំងចង្កូតនឹងជួយប្រាប់គាត់វិញផងខ្ញុំមិនទៅសំខាន់បំផុតសម្រាប់សុខភាពយានយន្តប្រិយមិត្តដំបងរបស់យើងគឺប្អូនអាប៊ូបាកាអាប៊ូបាកាប្អូនគឺជាខ្មែរអ៊ីស្លាមមែនទេបាទខ្ញុំពិតជាធុញទ្រាន់ណាជាមួយអ្នកដែលយកពួកជ្រុលនិយមមកជាប់ជាមួយសាសនាខ្ញុំវាជាអ្វីដែលមានការវិវត្តហើយវាកើតឡើងនៅពេលខុសៗគ្នានៅក្នុងសាសនានីមួយៗដូចជាសាសនាគ្រឹះនិងហិណ្ឌូអញ្ចឹងអាចមានក្រុមពុទ្ធសាសនាជ្រុលនិយមទេពួកដែលផ្សេងផ្សាយហ្គានៅក្នុងរដ្ឋភ្លើងនៅប្រទេសជប៉ុនហ្នឹងពួកគេថាខ្លួនគេជាពុទ្ធសាសនិកខ្ញុំជឿថាប្រិយមិត្តដែលជាពុទ្ធសាសនិកមិនយល់ស្របជាមួយបងអូនទេហើយប្រជាជនអ៊ីស្លាមភាគច្រើនគិតថាយើងមិនមែនជាអ៊ីស្លាមទេបើយើងធ្វើរឿងបែបហ្នឹងនោះតែអាប៊ូបាកាមានមនុស្សមួយចំនួនយល់ថាដើម្បីឲ្យខ្លួនគេក្លាយទៅជាប្រជាជនអ៊ីស្លាមដ៏ល្អគេត្រូវការចូលរួមប្រយុទ្ធក្នុងសង្គ្រាមសាសនាខ្ញុំថាអ៊ីស្លាមដែលល្អគឺអ្នកដែលប្រយុទ្ធជាមួយភាពលោភលន់និងអំពើអយុត្តិធម៌ក្នុងជីវិតរបស់ពួកគេជារៀងរាល់ថ្ងៃនោះហើយជាសង្គ្រាមដែលយើងត្រូវប្រយុទ្ធមិនមែនជាសង្គ្រាមដែលធ្វើឲ្យមនុស្សពិការនិងស្លាប់នោះទេមកកុំអាយធ្វើចឹងអត់មានជួយរៀបចំផ្ទះសំខ្ញុំរកតែធ្វើដែរតែនៅក្មេងមិនត្រូវធ្វើចរិតបែបហ្នឹងទេទៅជួយសម្អាតផ្ទះព្រោះស្អែកឲ្យត្រូវទៅរៀនបើចេះឆ្នោតធ្វើខ្លួនហ្នឹងឲ្យមានសន្តិភាពខ្លះផងត្រូវរៀនយល់ដឹងពីពិភពលោកហើយចូលសង្គមគេទៅអញ្ចឹងបងឯងអញនៅថ្ងៃមិញសុងគាត់ធ្វើមុខមិញនោះទៅពេលគាត់ឃើញផ្ទះក្នុងសភាពបែបនេះអូខ្ញុំនឹងប្រាប់គាត់ថាមិញឯងទៅនៅផ្ទះហើយឥឡូវនេះខ្ញុំខ្លាចជាប៉ែតពេញសិតហើយតែឯងចាំកុំតន់អាវាកាន់តែគេអសោះម៉ៃម៉ៃផាត់មុខទៀតម៉ៃត្រូវផឹកច្រើនណាដើម្បីឲ្យតន់ពួកខ្ញុំអត់ទេខ្ញុំមកនេះគឺខ្ញុំចង់រាំមកអស្ឡាមអាឡៃគូមវ៉ាឡៃគូមអូស្ឡាមសកុំអ៊ុំសបាយចិត្តណាស់ដែលបានជួបឯងពេលនេះមកអង្គុយសិនមកកម្មវិធីថ្ងៃនេះជាអ្វីពិតប្រាកដដែលពួកយើងចង់បានគឺការពិភាក្សាដោយស្មោះត្រង់រវាងពួកយើងនិងបងប្អូនខ្មែរដែលនៅជិតខាងអ៊ុំនិយាយត្រូវជួនកាលសង្គមរបស់យើងដូចជាគួរសមជ្រុលពេកមិនធ្លាប់មាននរណាគេនិយាយចឹងជាមួយអ៊ុំទេអត់អីទេឡងស្ម័គ្រចាំលិនយកទៅអូសុខុមណោះនេះយ៉ាកូបអនាគតកូនប្រសាររបស់អ៊ំយ៉ាកូបសុខុមហេអូឯងទាំងពីរអ្នកធ្លាប់ស្គាល់គ្នាដែរអូអត់ទេអាសុខុមមកដល់ហ่ะសួស្តីសួស្តីមេឃភ្លៀងអលឹមអញ្ចឹងខ្ញុំស្មានតែថាអត់មកទេនេះជាញញ្ជិនអមតៈមែនជាញញ្ជិនជាប់ PA ចុះវាខុសគ្នាមិនទៅជាញញ្ជិនជាប់ពាក្យគឺជាការសន្យាថានឹងរៀបការ
รีเอ็นจินอามาตะวิ้งคือจิการสัญญาน้ำมังการการตั้งจัดสลังเลื่อนแนวนามาเนี่ยได้เงี่ยเร่ยมายลปีไปได้เสียงใหญ่ยังก็ชอบบ้านหนึ่งบ้านได้บ้าบองหนึ่งเรียบการชมวินารีนามาเนี่ยนารีมาเนี่ยนู้คือโอนคนท้ายบองตอนจองเหยียบกายตัวมันตอนดอกปีอ๋อคนน่ะได้เชียดบอกสนาจบานรอแบบนี้ย้อมอายุนเชียนมาไหนบ้านตาสะอาดอ่ะคนตาไม่ก็เชียดมีนเชียนอายุมปักไม่ย้อมโอนบ้านใหญ่ทาตอนแต่โอนประกอบจัดหนังไอ้มุนสันมุนหนึ่งจึงคือย่อมจังอย่าพึงสกปรกย่อมตาคือหึงเพื่อแต่เชื่อมโรเมโรเอ็นยังไงฮะสืบเชื่อสมาแต่ย่อมนั่งจังอสืบเชื่ออ้ายแกมือย่อมสักคมอมทักขมุยโจลจัดดาวมือพบลูกดูอยากโกบได้ไออยากโกบบ้องมาเคยไอ้ขนาดไหนเคยสัตว์ชราหน้าไหมเนี่ยแล้วมันเคยดึงได้จิตชราได้ทุบไปคุกบาลลันเนี่ยไม่จำรางอ้นกุฏิสารบ้องดูเจริญลันนะอ้นพร้อมมีอยากโกบหยิบแก้งไงนะได้นะอ๋อมีกระทาจำยาระบ้องมีเนี่ยตลอดปีเวียดนามสันแต่แล้วมีกระทาตายยิกาฉับๆนั่นไงสมโตยมสมเชิญที่จุบไรทางกลางสันตายจะเข้ามาจุบไรพะนังตายแล้วช่วยdương đã khơi mai miên thì đã ban đi bị muốn máu ấy, tại dương châu chết, tại mai ở ban thật nè ấy, anh cứ thả niên lên thân nam ấy, mai nè, mình là ấy, liêm thơ bài này ấy.Nữ, không hỏi bị ai mà để nhá. Mày nhạt phê chứ. Cô dương á, tầm mà đo lên. Quá tầm nè. Cũng thua một buổi thôi anh bay mỡ. Long thà. Ai mày mang tranh mà chụp bờ đấy nữa chứ.บ้องใหญ่ชิงม้าด้วยจะสควอนยังชุบ้านเลยทุกใบจะปวดยืงคันชุบขี้รอบชั้นหนาให้นั่งไงตั้งปีบ้องตกยมเจ้าเอารู้เนื้อหนาท่าตายเต้าตามพลอยตามไหนไอ้นั่งไงดูโซยืมหมวกไม้พลอยขี้นี้ดำใบสวัสดิ์ตะพิบตึงออกขี้นี้ยมเล่นอยู่ดูโซที่ไรตาไอ้ในตาจีในตาจีบโอนโต้กระบอกลงเจ้าบ้องมาเท่าไหร่ในตีนี่ไม่จะคู่ติดดังไฟนะใบเท่าจะบ้องตัวเองตามปตื้อเนี่ยล่องก็อันยี่เปี๊ยดได้อันยี่หมายหมายนี้ได้แต่ล่องมันยี่ปลุกล่องจีนักการถั่วเมย์เนี่ยวิจิการปลายปลุกโต้ยมวยกระบอกบ้องพร้อมยมรายการผิวปนเนาะก็คือจะเช่ามันแอบซ้อนจะ
สักคำไอ้เนี่ยมาดับแต่ยังไม่ไม่ก็สักคำไอ้สันได้ยังรักเพียบแบบนี้ฮะยมบ้านสันได้ที่เชิงมาเลยบ้านสักคำไอ้เหมือนเรียกแต่กูซ้อมจมวันนั้นกูแต่ดังยมเนาะขยมส้มไอ้สักคำไอ้เจ้าอยู่แต่ยังมาเลยเนี่ยฟาดีนะยมส้มไอ้ฟาดนะไอ้จับมาลองติดมุ่งหนุนเฟื่องข้าสันได้จัดเรียบแก้วให้ไอ้ยมรู้ในจมวันสักคำไอ้จังไงฟาดีนะตราตาพิจารณาเหมือนเต็นจะคุ้มเนี่ยนู้ฮะอันเหมือนเมนชิมรู้โดยแต่ฝ่ายไหนบ้านเคยงงบ้านนี้ทำไมเนาะฝ่ายนั้นใหญ่เตยยิ่งหนักได้เช่นใหญ่พอดปีมกมีวัดฝ่ายไหนบ้องจ้องเหตุการณ์จากมือโอนแม่นะบ้องจ้องหัวหน้าจากมือโอนออกมาจากวัดแต่สุดจิตไอ้ต้องสู้ยิ่งหัวมวยผงนั่งเรื่องไอ้เจ๊คือยมมาถึงเฟอร์ตาชีมหอมไม่รกเอ็ดยมปัจจัยสบายจะได้ดัชเจนไอ้ควาดผึ่งเนี่ยปนใต้เป็นสำคัญน่าเสียบยมพาวิปัจจัยสำคัญน่าเสียบยันถึงปีเนี่ยบัสเซนจะพูดยันถึงปีนี้อ่ะปัจจัยเธอเหยียบกาแม่หนุ่มจนเราตะพาวชีมนุ่มใหญ่ยมจังตังชดบากเมื่อวีปนใต้ยมเธอการให้พาวไว้ไม่ยางได้มาดาลจัดยมนั่งอ่ะเฮียนแต่ตัวโยวีอ่ะมันตายไปเนี่ยสิจัดไอ้เงี้ยเธอยมเฮียนแต่ตัวสกอร์การ์ปัดไรบ้องหนังเรียบการจมูกโอนตัวเชื่อแต่พอชิมต้องตายยังน่ากระดอยตายไอ้กี้ปนตายยมมาเหยียบกันเออกลายน่าจะยับยับไปนะยมเธอเหยียบกันเออตายน่าจะท่อมท่อมนั่งไงนั่งไงเอ็นยี่ยมมีความแดดตึ๊กมาแดดตึ๊กตู้ตู้เอาเตะตะเบลี่เตะตะเบลี่ให้มีหนึ่งไอ้นะมองไอ้ลันสมโตลองพ่องลันหนักสมานทาสะคอมถวยรักเปียแบบนั่งซะตามปตื้อกี้สลายหนังกาเปียฟารีนานั่งนะพี่ถวยลองกรุบหนังสะซาวกี้ครั้งนะเฮ้ไอ้มือไม้เหรอบัวตะนังบัวตะนังเธอไอ้นะจ้องไม่กับบัวเธอใส่ให้ไอ้มันตัวครูนในสไลโรซี่จังเธอไอ้บัวตะย้อมนั่งไงจะเสียออซี่บ้องบ้องลงต้องอยู่บนไหนยังตอนดึงให้จับบุญยงตัวการศึกษามือซ้ำต่อยิงตัววิ่งโอนภัยหลังยอกลูนี่นี่มาเอาตะวิ่งจันทามีนสะสอบเฉินนั่นได้สลับแต่ตะก็จุนกาผู้เกสวังเสียแถลไปเลยตุกนั่นไงข้าวก็มีไหนคล้าเธอสลับได้ซาตะเกสสำหรับได ไม่ไม่จับสั้นไม่เจ๊ยังจับน้ำไหนไอ้ไม่แบบยังสั้นมาทำไมมีหนึ่งไอ้เก้พ่อแต่ไหนเธอยังมีโก้ได้